대한민국에서 가장 깊은 계곡은 어디일까요? 1위는 소양강 협곡입니다. 인제군에 위치해 있는 계곡으로 국내 최대의 박쥐 서식지로도 유명합니다. 2위는 천지연계곡입니다. 강원도 태백시에 있고 국내에서 가장 깊은 천연 계곡 중 하나입니다. 3위는 구변계곡입니다. 경상남도 합천군의 신라시대부터 농어촌을 이루던 산골에 위치해 있습니다. 4위는 청량계곡입니다. 경상북도 봉화의 청량폭포와 함께 있는 전국에서 가장 깊은 계곡 중 하나입니다. 5위는 청평호 계곡입니다. 경기도 가평에 위치해 서울에서 차로 1시간 거리에 있는 아름다운 자연경치를 자랑합니다.